หมานแล้วทุกคน เรียบร้อยแล้วเนาะ มาเบิ่ง มาเบิ่ง ว่าตัวใหญ่เติบเนาะ อ่ะ หมาน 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 โอ้ย หมานบ่ บ่าวลุง คือดังไฟ บ่หมาน โอ้ พันท้องเพิ่นหมาน โอ้ หมานหยังเด้ พันท้องนี่เหรอ เปียะ มันกินหมากไม้หรือจังใดอันนี้ เห็นมันนำทางคืนนี่ จับหวาน มันขึ้นรถแล้วได้อ้ายเอ้ย ต่อ ทักทายสบายดี เอฟซี เบิดสุผู้สุคนเนาะ บ่ว่าสิอยู่ภายในและต่างประเทศ มื้อนี้ก็เป็นคืนที่สองของการนอนป่าของทีมงานเฮานะ แล้วก็นายพรานก็สิออกไต่ตามื้อนี้ ส่วนว่าทีมงานเฮานี่ก็ไปเบิดแหละเนาะ บ่ว่าสิเป็นอันบ่าวสัญญาบ่ หรือว่าพันทอง พันทองก็ไปกับพันเปา ส่วนว่าบ่าวสัญญานี่ก็ไปกับบ่าวลุงเนาะ นายพรานเองนี่ก็สิออกไต่ตาเดียวมื้อนี้ ออกไต่ตาเดียวคือเก่าหั่นแหละ พู้นแหละ ไปหาเลาะตามจ่ายพู้นแหละเนาะ ถ้าว่าอันพ้อบ่อนว่าซ่อมสัตว์เที่ยวบ่ หรือว่าอันต้นหมากไม้หมากหยัง นายพรานก็สิขึ้นนั่งห้างได้มื้อแลงนี่ มื้อเว็นนี่ก็ฝนตกเบิดมื้อนะ เฮาก็หากินก็บ่ค่อยปานใด เพราะว่าสภาพอากาศมันก็บ่เป็นใจแน่เนาะรอบนี้ ไป บัดนี้ตกมายามกลางคืน ออกไต่ตาต่อเนาะ สิเป็นจังใดในมื้อนี้ ลองเบิ่งหั่นแหละ คันเฮาได้มาแหละ เฮาก็ต้องได้ไปสุดความสามารถทุกคน ตอนนี้ก็เวลาอยากเข้า 2 ทุ่มกว่าๆแล้วนะ นายพรานก็กำลังออกหลังหมู่ ทีมงานเฮาไปก่อนเบิดแหละ อ่ะ มาวัดดวงกันมื้อนี้ ว่านายพรานคนใดสิอันได้ทับอิหยังแน่เนาะ ไปเบิ่งนำกัน นายพรานออกมามื้อนี้ก็ถืออุปกรณ์ครบชุดเนาะ บ่ว่าสิเป็นอู หรือว่าผ้าห่ม มื้อนี้ก็ฝนมันตกเด้ อากาศมันสิหนาว เพราะว่านายพรานไปนี่ก็บางทีเฮาก็สิได้ผูกอูนอนเนาะ ไปเบิดคืนสอดแจ้งมื้อนี้ มื้ออื่นเช้าพู้นแหละจังสิลัดเช้ามาเนาะ ไปจนกว่าสิหมานได้ บ่หมานก็ไปแนวนี้แหละ ไปจนมันหมาน บ่หมานเที่ยวนี้ก็เที่ยวหน้าทุกคน บ่เหนือความพยายามของอันคนเฮาดอกเนาะ เฮาดุไปก็ดุได้ ถ้าว่าเฮามานี่ก็อยู่แต่ห้างแต่เถียง เฮาบ่ค่อยได้ออกไต่ตาไต่หยังนี่ก็โอกาสเฮาสิหมานนี่ก็มีน้อยทุกคน เพราะว่าในช่วงฤดูนี้มันก็อยากหายากแน่เนาะสัตว์ อันรออีกประมาณ 2 เดือนพู้นแหละ เพราะว่าอันช่วงนี้ก็หมากบกก็บ่ทันได้สุกเนาะ หมากบกก็บ่ทันได้โลนนะ ถ้าว่าอีกประมาณ 2 เดือนนี่ก็หมากบกนี่ก็เริ่มหล่อนเนาะ หรือว่าหมากบกก็สุกแล้วก็บักเวิงมันก็สิเลาะกินหมากบกเนาะ มันก็สิหาง่ายแน่ บ่ว่าสิเป็นหน่อไม้ หน่อไม้ก็บ่ทันได้ปงช่วงนี้ มันก็หายากแน่ อีกประมาณ 2 เดือนพู้นแหละ คาดว่าอันเฉพาะเฮาหาเนื้อใหญ่นี่ก็คือสิง่ายกว่านี้จักหน่อยเนาะ ไปเบิ่งหั่นแหละ ไปตามโชคตามดวงมื้อนี้ เฮาดุไปก็ดุได้เนาะ บ่หมานมื้อนี้ก็มื้อหน้าทุกคน ไปเรื่อยๆ พรานป่านี่คือสินอนแหละเนาะ ได้ยินแต่เสียงหมา นายพรานก็ผ่านมาทางเถียงพรานป่านี่แหละ ตอนนี้นายพรานก็มาฮอดซ่อมที่ว่าสัตว์มันเที่ยวนะทุกคน นี่ก็คือทางบักเวอเนาะ ทางบักเวอ ทางบักลังน้ำนี่ นี่ เฮาสังเกตเบิ่งนี่ มันก็สิเป็นฮ่อมไปโลด นายพรานก็สิขึ้นผู้อูดักทุกคน นี่ ขึ้นต้นไม้ต้นนี้เนาะ ป่ามันก็ค่อนข้างจะฮก แต่ว่าบ่ฮู้ว่า เฮาสิส่องเห็นหรือบ่ บัดเวลาเฮาขึ้นผูกอู่เนาะ จั่งใดก็สิลองเบิ่งแหละ เพราะว่าซ่อมนี่ก็คือมันสิเที่ยวนะ ตอนนี้นายพรานก็ผูกอู่แล้วเป็นที่เรียบร้อยแล้วเนาะ นายพรานขึ้นมานี่ก็สูงพอสมควรทุกคน ประมาณ 6-7 เมตรนะ พอดีอันวิดกินบักเบอเนาะ บัดนี้ก็มีแต่ว่ารอเวลาทุกคน นายพรานก็สิอยู่ในอู่นี่เบิดคืนซอดแจ้งทุกคน มีแต่ว่านอนฟังรหัสเนาะ ถ้าว่าแจ้งหูแจ้งตานายพรานก็สิออกลัดเสานะ เอาเป็นว่านายพรานก็สิอยู่ในความสงบนะ เทื่อว่าอันเนื้อมันเข้าเนาะ มีแต่ว่าพ้อกันมื้ออื่นเช้าทุกคน ถ้าว่าบ่มีเหตุการณ์อิหยังเกิดขึ้นเนาะ มื้ออื่นเช้าพู้นแหละจั่งสิอันลัดแจ้งเมือนะ หรือว่าออกลัดเสาเลยเนาะ สบายดีเช้าวันใหม่ทุกคน คืนนี้นายพรานก็นั่งพกเบิดคืนนะ แต่ว่ามันก็ยังบ่เข้าเนาะ สงสัยที่ว่าฝนตกนี่แหละ สัตว์มันจั่งบ่เข้า ที่จริงนี่ซาเบิ่งร่องรอยนี่ก็ มันก็คือสิเที่ยวประจำแหละ แต่ว่าเมื่อวานนี้ฝนตกรินหลายนะ เมื่อวานนี้ตกรินเบิดมื้อเมื่อวานนี้เนาะ เฮ็ดให้สัตว์นี่บ่เที่ยวทางเนาะ บางครั้งมันก็สิออกไปเล่นอยู่แถวด่านนะ โอ้ มันก็หายากแหละสัตว์ซุมื้อนี้เนาะ เอ้ย เอ้า อดใจรอทุกคนเอ้ย ส่ำฮอดฤดูกาลของมัน เอ้า บัดนี้ก็นายพรานก็สิได้ลงแต่ห้างเนาะ ลงแต่ห้างหาลัดเสา ส่วนว่าทีมงานเฮานี่ก็คือสิอิหยังบ่เข้าคือกันแหละ เพราะว่านายพราน ซานายพรานฟังอันรหัสกะบังนี่ก็เงียบกริบได๋ นายพรานแต่ละคนก็สิบ่มุมบ่มานคือกันนั่นแหละทุกคน ไปบัดนี้ลงลัดเสาทุกคนเอ้ย ไป อันนี้ ออกเลาะไปเรื่อยๆ หั่นแหละ ส่ำมันสวยเนาะ เทื่อว่าอันได้ของกินของอยากนะ เลาะตามเลียบจ่ายนี่แหละทุกคน ทุกคน สองตัว หมานแล้วทุกคน เรียบร้อยแล้วเนาะ มื้อหนึ่งนี่อันกระฮอกมันอยู่เรียนกันนะ คิดว่าสิตกสองโต บ่ตกทุกคน ว่าสิทับใส่บาดเดียวให้มันได้สองโต ล่วงตัวเดียวทุกคน มาเบิ่ง มาเบิ่ง ได้อันอาหารปันเช้าเลยทุกคน นี่ ถือว่าตัวใหญ่เติบเนาะ อ่ะ หมาน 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 พลาดเป้าเนาะ คิดว่าสิให้มันล่วงสองโต อ่ะ ตัวเดียวก็เอาหั่นแหละ ไคกว่าบ่หมานเนาะทุกคน ไค คกว่าเฮาจ้ำแจ่วได้ มื้อใดก็กินแต่อันกบกับเขียดก็บ่ทนเนาะ ก็เฮาก็อยากอันสัตว์ที่ว่ามันอันนั้นแน่ รสชาติมันก็สิแซ่บแน่กระฮอกเนาะ ไป เลาะต่อบัดนี้เฮา ตอนนี้มันก็ยังเช้าอยู่เนาะ ถ้าว่าสิสวยๆ เฮาจั่งสิขึ้นทับเนาะ โอ้ จ่ายนี่ก็สั้นเอาแท้ๆ เพื่อสิได้อยู่ได้กินทุกคนเอ้ย ปีนภูปีนผา นายพรานออกมามื้อนี้กะติดตางอยากหาอันหม่องใส่กับดักแน่นะ กับดักเฮากะยังวางบ่ทันได้หลาย เพิ่งวางได้หลังเดียวเนาะ เฉพาะนายพรานมาวาง ส่วนว่าพรานทองกะบ่ฮู้นำเพิ่น จักเพิ่นสิวางได้น้อยหลายปานใด พรานทอง เพิ่นก็วางคือกันเนาะ เลาะซอกหาต้นหมากไฮสุกก็บ่เห็น คิดว่าหมากไฮสิเป็นหมากเด้ ได้ยินเสียงนกฮ้องหลายทางนี่เนาะ ถ้าว่าเฮาโชคดีนี่ก็พ้อต้นหมากไฮนี่ก็มีลุ้นทุกคน เพราะว่าหมากไม้มันก็อึดเนาะ ถ้าว่ามีต้นหมากไฮนี่ก็หมากเวอบักลังน้ำนี่อาจสิเข้านะ ช่วงนี้ก็เป็นก็บ่หลายดอกหมากไฮก็ได้ บางหม่องก็ยังพอเห็น แต่ว่ามันก็หายากเนาะ ได้ยินเสียงนกฮ้องยั่วๆ เลย คิดว่าสิมีต้นหมากไฮแถวนี้เนาะ บ่มีทุกคนเอ้ย แอ่งหมูอาบน้ำทุกคน เบิ่งทรงนี่สิเป็นหมูถอกใหญ่เด้ พี่ สักกะเกี่ยงไปเบิดเลย ถ้าว่าเฮาเอากับดักมาวางนี่ มีลุ้นทุกคน เพราะว่ามันเที่ยวมาอาบน้ำในนี้เป็นประจำนะ เฮาสังเกตได้ที่ว่า เฮาสังเกตที่ว่ามันแปนไปเบิดเนาะ มันก็สิเล่นบ่อย ติดพวก จุดเกี่ยงไปเบิดเลย บางทีก็นายพรานก็สิเอากับดักมาวางใส่เนาะ ถ้าว่าเฮามาฮอดได้ นี่ก็นายพรานมาก็ไกลพอสมควรเนาะ ตอนนี้ก็สวยแล้วทุกคนเอ้ย นายพรานเองก็สิโค้งขึ้นทับแล้วเนาะ ย่านว่าทีมงานเฮาอยากเข้าเด้ บางทีก็ย่านว่าทีมงานเฮาก็มีทางอยากไปนะ จักว่าพรานทองเพิ่นสิไปวางกับดักต่ออีกก็บ่จักเนาะ อย่าเพิ่นถ่า ไป บัดนี้ขึ้นทับเฮา ถือว่าบ่หมานทุกคน พอได้แต่พอได้กินนะ กระฮอกตัวหนึ่ง ไปนั่งคืนนี่ก็มันก็บ่เข้าเนาะ พังเบิ่งอีกมื้อแลงนะ มื้อแลงนี่ก็สิไปอีก เฮาสิไปจนสุดความสามารถหั่นแหละเนาะ จั่งใด๋เฮาได้ออกมาแหละ ออกมาแต่บ้านแล้วก็คันบ่ได้ของกินก็บ่อยากเมือแต่ตัวเปล่าหั่นนะ เฮาก็สู้จนสุดความสามารถหั่นแหละเนาะ ไปบัดนี้ นู่นดอกกระเจียว ช่วงฝนตกใหม่นี่ก็เต็มไปเบิดเนาะ มีแต่ดอกกระเจียวนู่นนี่ ตอนนี้ก็กายยามเลย น่าเสียดายหยังวะ ได้กระหอกเนาะ ดอกกระเจียวก็เบิดก่อน บ่ซักกะ ห้วย ลาบกระหอกกินกับอันต้มดอกกระเจียวนี่ก็เบิดเท่านั้นได้ ห้วย หมานบ่บ่าวลุง คือดังไฟ บ่หมาน พันทองเพิ่นหมาน โอ้ หมานหยังเด้พันทองนี่เหรอ อ่ะโกย ห้วย จัดแล้วบ่นายพราน จัดได้แล้ว โอ้ คักแท้เฮ้ย อ้าย จัดอยู่ไสล่ะ โอ้โห เห็นบ่ โอ้ โอ้ สะเปียะ มันกินหมากไม้บ่หรือจั่งใดอันนี้ เห็นมันนำทางคืนนี่ พอสองอันพุ้นได๋ โย่ อันหนึ่งอยู่ลานเถียงพรานป่า มันอยู่หก ยิงบ่ทัน โอ้ โตบักใหญ่มาเนาะ เบิ่งผลงานก่อนบัดนี้ อันนี้คือเห็นอมเนาะ โอ้ เบิ่งตีหาง โอ้ แม่ โตบักใหญ่มัน ฮะ ถึงว่าเฮาบ่หมานกับทีมงานหมานทุกคนเอ้ย ได้กินหนังกรอบเลย ข้อยก็ว่าเจ้าหมานได้อ้าย ข้อยเห็นหางมันอยู่ หมานอิหยัง หมานกระหอกตัวเดียว โอ้ย โนโมโลภมากว่าอยากได้สองโตมันซ้อนกัน บ่ยิง ยิงบาดเดียว มันถืกตัวเดียว เกือบบ่ได้ อ๋อ อ่ะ พักผ่อนก่อน จักหน่อยจั่งว่ากัน กินข้าวกินน้ำเนาะ นี่ ทีมงานเฮาพอมาฮอดทับแล้วกะพากันหิวข้าว นี่ กองไฟสิเผาเอาหนังกรอบก็ได้ พื้นมันเปียก น้ำติดแน่ เอา บาดนี้ ทีมงานเฮาก็เริ่มเผาเอาหนังกรอบเลย เพราะว่ามันก็เสร็จก็สวยเนาะ หิวข้าว มื้อนี้อันให้พันทองเป็นพระเอกมื้อนี้ มื้ออื่นนี่ก็เป็นพระเอกอยู่บ่จักมื้ออื่น โอ้ย บักเวอร์ได้เพิ่นสิเฮ็ดมื้ออื่นนี่ หอม ถามเบิ่งว่าสิอบแซ่บๆให้กิน ปาดทั้งหนังทั้งซี้นมันไปซอยเลย คัก โอ้ย อยู่หนักเลยบัดนี้ อ๋อ โต มันเยิ้มเลย นี่ว่าอันหัวกะหน้าฝนได้นี่ ถ้าว่าเดือน 11 12 นี่แฮงมัน เห็นนี่ อีเห็นนี่เผาจนบ่อยากได้พู้นแหละเนาะ ถ้าว่าอันหน้าเดือน 11 12 ไป ได้ได้ ไปโลด เออ ฮ้อน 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 สัวเอาบีมันเด้อนายพราน อย่าให้มันแตก ปล่อยแจวเบิดเท่านั้นแหละ ผมอำลำเลยเนาะ โอ้ย เมนูหยังบัดนี้นายพราน ว่าสิอบ สูตรทางใต้ บ่แม่นบ่อบนึ่งอีก บ่ บ่ สิเอาสูตรทางเมืองโขงพุ้นเด้ โอ้ ทางจำปาสักพุ้น ทางลาวใต้เนาะ ทางลาวใต้ อบอีเห็น เอ้า ข้อยก็สิไปหาก้อยแจ่วพุ้นแหละข้อย เออ เอา กินหนังกรอบซอยจุมื้อ นี้ ข้อยสิเฮ็ดให้เจ้าเลียแขนศอกบ่เถิงโลดนะนี่ โอ้ย สาธุแม่ เจอแบบนี้นั่นแหละ นี่ทุกคน ตอกออกมาแล้ว ก็คือหนังกรอบแล้วก็ตับหวาน นี่ โอ้ย น่ากินขนาดเลย หอมหุยหุยอยู่ข้าวดัง บัดนี้นายพรานก็สิก้อยแจ่วบัดนี้ แจ่วบี้นี่ เตะดังขนาดเลย แจ่วบี้ขมๆ กินแล้วแบบลืมบ่ลงเอานะ ผักอบโลด ผักอบเบิดบ่ ลูกมันแต่ว่า ยังอันนี้แหละ เออ สิลืมบ่ลงคือว่าบ่จักเด้ ผัดทองแจ่วข่อยนี่ ถ้าอันนั้น ถ้าเอาเนื้อหมูพุ้นเมือสู่ลูกสู่เมีย จั่งได้อายะอายุไว้เพิ่นก็บ่ถิ่มเฮาดอก เนาะ ใส่แล้วบ่าวลุงบี้มันหะ ตัวนั่นแหละ หึ โอ้ นี่บ่ แม่นๆ โอ้ย มาแตกมาแล้ว ใช่เลย โอ้ย เบิดเลย ดีบ่โตน อะ กองสิบ่โตง ผมบ่ได้ดี สงสัย ถ้ามันดีนี่โตง เนื้อยังคูโตคือกัน บ่แม่น ของแนวเจ้าบ่ไล่ให้ลงกินน้ำก่อนนะ จะยิงเอา ให้บี้มันตรง นี่ แจ่วบี้ นี่อาหารเฮาในมื้อนี้ ก็มีหลายเมนูเนาะ มีทั้งอันหนังกรอบตับหวาน แล้วก็ปิ้งอีเห็น แล้วก็พันทองเพิ่นเห็นอบแหน่มื้อนี้ ยามโชคยามหมานนี่กินเต็มที่เลย จะได้นายพราน ฮะ ได้ที่แล้วบ่ ยัง รอให้น้ำมันบกก่อน สาธุ อบนี่ต้องน้ำมันบกเลย ซิมได้แล้วตัวส่ำนี่ เออ เฮ้ย ซิมหั่นได้ เบิ่ง สาธุ ยังมันเดี๋ยวนี้คือไข่ ห่วย เออ เห็นมีไข่บ่นี่ เอาออกโลด บ่ พวกเหงาหมด เห็นไข่ เอาออกเลยครับ โอ้ ไข่เห็นนี่บ่ มี มี โอ้ ย่างมื้อนี้แหละ โอ้ หอมเนาะ หอมบ่ โอ้ เออ คักคักคัก มาแล้วนี่ อยากเอามานำเรื่อยๆ ได้พันทอง เฮ็ดกินแซ่บ ยังหยาบเนาะ เอาบ่เข้า เอาเข้ามาบัดนี้ เอาซอยนายพราน หิวข้าวแล้ว เอาตอนใหญ่แล้วเนาะ เอาพอดีพอดีเลยแหละ โอ้ แมงวันจากหลายเนาะ เอา แล้วได้บัดนี้ ลงมือ ลงมือ พอดีเต็มถ้วยแล้วเนาะ อ่ะ พร้อมเสิร์ฟแล้วบัดนี้ มาบัดนี้ทุกคน กินข้าวนำกันมื้อนี้ มื้อนี้มีหลายเมนูมื้อนี้ สามเมนูพุ้นแหละ ก็คืออันปิ้ง แล้วก็ ซอยจุเนาะ แล้วก็อบนี่ อบอีเห็นแซ่บๆ ทุกคน มามามา เอากินเบิ่งผัดเปา จ้ำนะ เอาโลด บ่จ้ำบ่ เอาหิวกินมานานเลย เอาจ้ำเบิ่ง เจ้าผู้ มาขอจ้ำเอง นี่ อบเฮานี่มันบ่ทันได้ดี มันคักเลยเนาะ กับหวานแนวนี้ขึ้นฮอดแม่เฒ่ากุ้งเนาะ ใส่ซอยจุ เต็มท้องแล้วเนาะ มาครับ กุ้งมาขาดเนาะ โอ้ย แต่ว่าเพิ่นมานี่ข้อยสิเก็บกระดูกให้เพิ่นอีก คันว่าเรื่องยาบำรุงกำลังหูตั้งใส่เลยนะเพิ่น อ๋อ แม่เฒ่ากุ้งอันใด เฒ่าแล้วยังหาวอยู่เนาะ เฒ่าก็ยังหาวจนหัวออกอะ หาเผลอ เผลอไว้ถามแฟน เคยกินบ่จ๊ะ เผลอไว้ถามแฟน บ่แซ่บ มันจะอุ้มกันจักหน่อย แม่นบ่ ข้อยก็ฮู้ก็ฮู้ได้ว่าเผลอถ้วยหนึ่ง 300,000 เพิ่นกิน ฮู้นำผัดทอง พานมองไปกินมื้อหนึ่งจักถ้วยหลายปานใด สองสามหา พานมองกับพานเดือนไปกิน บ่ได้ข้อยเมียหาย กินบ่ได้บ่ 3 เดือนเขาก็บ่ให้เข้าใกล้ จ้าซื่อๆนะ จ้าอยากกูกินเผลอหา เออ 3 เดือนเขาบ่ให้เข้าใกล้เลย โอ้ย อยู่บ่เป็นพอได้บาดนี้ ห้วนอยู่ ห้วน เป็นเงินสิไปกินคือเขา โอ้ย เขาถิ่มส่งถิ่มเสือลงกะลางแล้วป่านนี้ เผลอก็เผลอเส้นดำ ก๋วยเตี๋ยวงามบ่ ก๋วยเตี๋ยวงาม เว้าหยอกซื่อๆ ก็ในใจก็บ่มักดอก เว้าหยอกเมียซื่อ แต่ก็พอแล้วเนี่ยมันก้าวว่าแม่ จับหวาน มันขึ้นรสแล้วได้อ้ายเอ้ย ฟังเสียงเจ้ากิน เป็นตาแซ่บอีหลี เนาะ ไล่เขาเลยเนาะ ไล่เขาเลย โอ้ จักยำจักบ่ของยานี่ ไปแช่ลง ลงเลย ใกล้อยู่ล็อกนะ ใกล้น้ำ พอดีอยู่ลงน้ำเลย เออ กินข้าวกินน้ำแล้วก็เข้าอู่คือเก่าทุกคน นอนพักผ่อนเอาแฮงนะ ของกินมื้อนี้ก็แซ่บอยู่ แต่ว่าเฮาก็กินบ่ได้หลายนะ เพราะว่าอีเห็นมันก็มันแน่ ท้องเฮามันอืด อ่ะ บัดนี้ก็คลิปวิดีโอนี้ก็นายพรานเองก็สิปิดไว้เพียงเท่านี้นะเนาะ ไว้พ้อกันใหม่ในคลิปวิดีโอหน้านะ แต่ก่อนอื่นหมดก็ขอมุกขอบใจที่เข้ามาเบิ่งรับชมคลิปนายพรานแต่ต้นจนจบคลิปเนาะ อ่ะ สบายดี